আসসালামু আলাইকুম, কি হবর বেগ্গুনর? বেগ্গুন কেন আছন? আশা গরি বউত ভালা আছন। বড় বাড়িত তো আইজও আছি, যেহেতু বড় বাড়িত আছি, আশেপাশের প্লেস মোটামুটি ঘুরিয়ারে ন যাইলে কি অইবো না? তবে হঁত্তে আপলোড গইজ্জুম ইয়ান ন জানি, কিন্তু এহন যাইর ভিডিও গরি রাহির, যেত্তে মনে হয় এত্তে আপলোড গইজ্জুম আর কি। তো আঁই উদ্দো আঁর বইন বাইর অই যাইর গই, এই যে আমার টুনটুনি। তো ও আঁরে আজি হয়েকদিন ধরিয়ারে হদ্দে, আফু, এই কি হালদাপাড়র মালাই চা হাবো, মালাই চা হাবো। এতল্লা এহন বিকালে আঁই উদ্দো বাইর অই গেই গই, হনিক্কারে ন লই যাইর। আর গুনুরে লই যাইলে ফুয়াছার মা তো কেঁকু কেঁকু বেঁকু ইন উল্লাই বুলিয়ারে ইতারা হাই ন ফারে, আঁরাও বত্তা বত্তা অই যাই গই। এতল্লাই আঁই উদ্দো আঁর বইনে যাইর চা হাইবাল্লাই, চা হাইয়ারে চলি আইস্যুম। কারণ হালদাপাড়র মালাই চা ইবে সেই হালদা রিভার ভিউর আর কি। তো এহন বাইর অই যার দুনোজন। চাইতে থাকো হালদা রিভার ভিউর। এর আগে যতবার আইস্যি তো আঁই মোটামুটি ব্লগ দিই হালদা রিভার ভিউর। এহনো যেহেতু যাইর অবশ্যই তো দিয়ন ফরিবো ব্লগ উগ্গো, এতল্লাই কি শুট গরি, চাইতে থাকো, অবশ্যই ভালা লাইবো। হাঁটি হাঁটি পাপ্পা গরিয়ারে বাইর অই যাইর আঁর বইন উদ্দো আঁই। জাস্ট মালাই চা গো হাইয়ুম আর চলি আইস্যুম। আঁরার ফাশে একদম হাছে। রিক্সা ভ্রমণ গইজ্জুম আঁরা। কি হস মনা? রিক্সা ভ্রমণ গরিয়ারে যাইয়ুম দে। বিকালে রিক্সার মধ্যে এরে চইত্তাম বেশি ভালা লাগে আর কি। আঁরার গার্লস স্কুল। এ তোরা হন? তোরা কিল্লাই আইস্যস যে? ও, তোমরা আমাদের সাথে যাইও না, যাও। মেলা। হন মেলা? ওই মেলায়। যা। তোমরা সদরঘাট যাও, আমাদের হিসেবে। আমরা তোমাদের ছাপরি মেলাতে আমরা যাই না, বুঝছো? আমরা সদরঘাট যাবো যে। এটা আরেক ছাপরি এলাকা। দেখছো নি? এত অপমান। আঁরার কি বিমান চলি আইস্যে। এক্ষুনি দাই। চলেন। এই। ও দুঃখ। এই। এই শোন। রিক্সাত উডি গেই আর অসাধারণ ভিউ। এর আগেও দেখাই কি সুন্দর রোড। আর বিকালে, মানে পড়ন্ত বিকেলের মধ্যে এরা এভাবে রিক্সা মানে ভ্রমণ করতে খুবই ভালো লাগে। একদম হাছে, মানে 5 মিনিটও ন লাগে আঁরার ইয়েত্তুন হালদা রিভার ভিউ যাইতে। চলি আইস্যি হালদা রিভার ভিউ। এটা তো বউত কিছু অ্যাড গইজ্জে দের। এর আগে আইস্যিলাম দে তে দুলনা টুলনা, এই বাইচ্চা অক্কলর এই খেলার জোন ইবে ইন ন আছিল। এহন তো দেদ্দি ইনও আছে। ওই তো ইন্দি। যাক বাবা, আজি আইস্যি দে ভালা অইয়ে, নতইলে এন্ডে মানে শুক্রবারর ইক্কে জোয়াইলি টাইলি কি ফরিমাণ মানুষ থাহে, হইবার মতো ন। আছে মানুষ সামনে, আঁই ইন্দি একদম ফুল ভিডিও গরিবার লাই কেজু মানে ইন্দি নামি, রকেট। রকেট যার। বাইচ্চা অক্কলর প্লে জোন। ফত্যিক বারাই এক্কানা ছবি টবি ন তুলি। এক্কানা তুলনা টুলনা ন চলে আর। মানে আঁই হাইয়ারে যাই গিয়া। কি আঁই আঁই এনে যাই না। এবার আমি মানে মোটামুটি যেইন রাইক্কি প্লে জোন, আঁরাও এক্কানা কি এনজয় গরিয়ারে যাই, কি হস? আঁই চইজ্জি, এহন আঁর বইনে চরের। সদরঘাট আইস্যি, আর উগ্গো কিউট আফু দুঁরি আইস্যি আফু হইয়ারে মানে বেড়াই ধইজ্জে দেন গরিয়ারে ন। কেমন আছো আপু? ভালো আছি আপু। আমার ভিডিও দেখো? অলওয়েজ দেখি আপনার ভিডিও। কেমন লাগে? অনেক ভালো, অনেক। আচ্ছা, তুমি বলো তো, আমি বাস্তবে সুন্দর নাকি? বাস্তবে আল্লাহ, ভিডিও থেকে বাস্তবে যে সুন্দর, মাশাআল্লাহ, আমি সামনাসামনি তো বলতেছি সেটা। আঁই আকাশত এহন উড়াল মাইজ্জুম, সিরিয়াসলি মেকআপ গরি আইস্যি দিও। না, বোন। সত্যি সেটা। আচ্ছা, thank you. ওকে। এক্কানা এক্কানা অন্ধকার অই আইয়ের, আর কি লাইট টাইট জ্বালাই দিলে ইয়েন কিন্তু অন্যরকম লাগে, সুন্দর লাগে। আর ইন্দি মানুষ আইস্যি। এর আগে যা দেহাই তাই। চা হাইবাল্লাই আঁরা বইস্যি, অর্ডার দি, চা আনক। ছোডো বইনে চটফটি হাইতো চার, উগ্গো বলে হডে দেইক্যি দে এন্ডি আরো চটফটি মজা, এতল্লাই উগ্গো চটফটি লইয়ে হাইবাল্লাই। তবে আঁই ন হাই, আঁত্তে হাইবার মুড নাই, খা। বাহ। কেমন? মজা আছে? বলে মজা আছে। এডে চটফটি, ফুচকা, তারপর চা, ইনি বেচে, আর ঝালমুড়ি আছে। এই যে। আর এই মধ্যে হালদা নদী ইবে। এর আগে তো ব্লগত দেহাই, এহন এতল্লাই আর ডিটেইলি ন দেহাইর আর কি। কুনটা? ঝাড়বাতি? মুড়ি লই আঁরা। চটফটি হাইয়েরে তো চটফটর। ঝালমুড়ি হাইয়েরে কি অইবো হ? জরজরা অইবো ন? এই ঝালমুড়ি এক্কানা হাই চাই হুইল্লে। ঠিক আছে। Not bad. এই যে চা চলি আইস্যে আঁরার, মালাই চা, কি সুন্দর গরিয়েরে ডেকোরেট গরিয়েরে দিয়্যে। দেইক্কো না? এনো মজা, আজিয়া কিন্তু একদম অসাধারণ উগ্গো স্পেশাল গরিয়েরে দিয়্যে। বাদাম টাদাম ফুরি দিয়্যে না? চেহারা সুন্দর অইলে মজাও এনে অয়, তারপরও হাইয়েরে চাই হইলে। Just wow. এক কথায় অসাধারণ। আঁর বইনে শুধু আঁরে হদ্দে আফু, এই হালদা রিভার ভিউ যাইয়ুম দে, মালাই চা উগ্গো হাইবার লাই। আসলে পয়সা উসুল উগ্গো চা। খুবই মজা, খুবই মজা। হাই লই। রাতিয়ের হালদা রিভার ভিউ। বেগ্গুনে দুঁরি দুঁরি খেলা হার, গুরু গুরু ফক্কল। আঁরা তো হাইলাম দাইলাম, কানা আডির। আডানোর ফর যাই। আঁরার বউ সেজো ফোন গরি হদ্দে ঝালমুড়ি হাইবো। তো ইবেল্লাই আঁরা আবার ঝালমুড়ি লইর। তই বউতক্ষণ ঘুরলাম হালদা রিভার ভিউর মধ্যে রে, মালাই চা হাইবার লাই আইস্যি, চাও হাই, মন দিল বেগ্গিন ঠান্ডা অই গেইয়ে গো, এহন যাইবার ফালা। তো আঁরা এহন যাইরগো, আঁর ব্লগ ইবে এদ্দুরই, বেগ্গুনে ভালা থাইবেন, সুস্থ থাইবেন, খুদা হাফেজ, টাটা, আসসালামু আলাইকুম।